सैयारा तू तो बदला नहीं है, मौसम जरा सा रूठा हुआ है। सैयारा तू तो बदला नहीं है, मौसम जरा सा रूठा हुआ है। बीते लम्हों से दुनिया बसा लूं, मैं तो तेरे आंसुओं का बना हूँ। मेरी हंसी में तेरी सदाएं, तेरी कहानी खुद को सुनाऊं। यादों के तारे এগুলো ধরে না মা, ঝোঁক ধরবে তো। এগুলো তোমার নাজমুল মামাদের গরু, দেখছো? দুইটা গরু। খায় নাকি? হ্যাঁ, খায় পুকুরে। একটা মাছও তো পানি খায় না। মা, ওটা কি খায় দেখি তো। তোমার মামাকে বলবো আজকে মাছ ধরতে, ঠিক আছে? দুপুরবেলা। ছোট হিস আছে নাকি এখানে?